소음 테러의 그늘, 가해자 가족의 방관, 결국 모든 이가 피해자가 된다. 토론 주제 소음 테러를 방관하는 사회, 결국 모든 사람이 피해자가 된다. 목소리를 이상하게 높이며 속삭이는 이들, 정말 그들의 의도가 뭔지 궁금할 때가 많습니다. 주위에서 나오는 불쾌한 소음 테러라는 단어와 함께 해박한 지식을 가진 이들은 단순히 이를 지나치기 어렵습니다. 미소를 띤 채 누군가의 일상이 무너지는 모습을 지켜보는 것과 같은 묘한 쾌감을 느끼는 이들, 바로 그들의 모습이 위태롭고 심지어 웃기기까지 합니다. 이들은 마치 연인에게 애정 고백을 하듯 집착의 방식으로 피해자에게 속삭입니다. 우리 사이 특별해라는 듯한 멘트는 곧이어 공사 중인 현장에서 들려오는 노동자들의 소음으로 뒤덮입니다. 운동장 한켠에서는 평범하게 대화하는 사람들이 큰 소리로 농담을 던지며 괴롭히고, 전혀 상관없는 오토바이 배달부가 지나가며 여운이 남는 한마디를 던지고 도망가는 모습은 누가 보더라도 비겁한 행위로 보입니다. 전혀 신경 쓰지 않는 피해자에게 툭툭 던지는 멀리서의 잡음. "너 그렇게 잘 지내?" 라는 꼬릿말과 함께 이제는 소음을 지우기 위해 소음방지 헤드폰을 착용합니다. 이들의 공격은 그다지 창의적이지 않지만 그만큼 일상에 스며들어 있습니다. 가드레일에 기대어 서서 마치 밤하늘에 별을 세는 것처럼 집착적으로 피해자의 모든 순간을 감시하듯 속삭여대는 이들의 모습은 마치 변남자 같고 기괴합니다. 조용한 집에 가고 싶다라며 울부짖는 피해자의 심정은 여전히 방관 중인 이웃들에게는 무관심한 일일 뿐입니다. 이들은 조직 스토킹이라는 기괴한 시스템의 일원으로서 전해오는 소음이 자신들에게 어떤 영향을 미칠지 전혀 고려하지 않습니다. 각자 그들만의 방식으로 비위를 맞추는 이들의 모습은 본인들만의 세상을 구축하고 있기에 더욱더 우스꽝스럽습니다. 우리 사회에는 이러한 돌이킬 수 없는 혼란이 벌어지고 있습니다. 우리 모두가 피해자야라는 말이 언제까지 통할까요? 그리고 그들은 스스로를 정의롭고 특별한 존재로 타인에게 주입시키려 하고 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.